돌밭에서 돌밭에서 너를 보면 산이 보인다 폭포도 보인다 허수와 바다가 보이고 해와 달이 떠있다 토끼와 거북이 바둑이와 종아지 모든 동물이 누워있다 돌밭에서 수학자는 탄젠트코사인 그라브선을 찾는다 자연과 역사의 소리 듣는 이는 과학자여 화가와 시인은 무릎을 친다 소재를 찾았다고 돌밭에서 울고 웃고 굽먹은 인상석이 보인다 수만가지 형, 질, 색, 미가 넘치고 시정이 흐른다 돌밭에서 너를 보면 시간이 숨어있고 종교하다 같은 것은 하나도 없고 다만 만드시니 창조조 한 분의 솜씨가 보인다 숨결이 들려온다 숨결이 들려온다 수학자의 소리 숨결이 들려온다 뱃어라